ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ޤަލަމް މެދުވެރިކޮށް، އިންސާނުން އެކަކު އަނެކަކަށް ލިޔުމުން މުޢާމަލާތު ކުރުމުގެ ހުނަރު ދެއްވި ހުސް ޠާހިރުވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާ ޝުކުރު ކުރަން. ޤަލަމްގެ ވަސީލަތުން މުޖްތަމަޢު އިޞްލާޙު ކުރުމަށް މަގުދެއްކެވި މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދުގެފާނުގެ ރައުޟަތަށް ޞަލަވާތާ ސަލާމް ދަންނަވަމުން، އެކަލޭގެފާނުގެ ޠާހިރު އާލު އަޞްޙާބުން އޭގާ ޝާމިލް ކުރަން. މިއަދަކީ ދިވެހިރާއްޖޭގެ 130 ވަނަ ލިޔުންތެރިންގެ ދުވަސް. ދުވަހުގެ މުނާސަބަތުގަ ދިވެހިރާއްޖޭގެ ފަޚުރުވެރި އެންމެހާ ލިޔުންތެރިންނަށް ތަހުނިޔާޔާ މުބާރަކްބާދު އަރިސްކުރަން. އާދެ، ރާއްޖޭގަ ލިޔުންތެރިންގެ ދުވަސް ފާހަގަކުރަނީ ކޮންމެ އަހަރެއްގެ ޖުލާ މަހުގެ 8 ވަނަ ދުވަހު. އެއީ ރާއްޖޭގަ ޗާޕްކޮށްގެން އެންމެ ފުރަތަމަ ނެރުނު މަޖައްލާ، އާދެ، އަލް އިޞްލާޙު ނެރުނު ތާރީޚީ ދުވަސް. ހިޖުރީ ތާރީޚުން ބަލާނަމަ އެ ދުވަހަކީ 1352 ވަނަ އަހަރުގެ ރަބީޢުލް އައްވަލް މަހުގެ 13 ވަނަ ދުވަސް. ރާއްޖޭގަ ލިޔުންތެރިންގެ ދުވަހެއް އެންމެ ފުރަތަމަ ފާހަގަކުރެވުނީ 1993 ވަނަ އަހަރުގެ ޖުލާ މަހުގެ 8 ވަނަ ދުވަހު. އެއްވެސް ޝައްކެއް ނެތް، ޤައުމެއްގެ ތާރީޚުގަ ލިޔުންތެރިންނަކީ ވަރަށް މުހިއްމު ބައެއްކަން ކަށަވަރު. ޤައުމުގެ އާންމު ބުއްދިއާ ވިސްނުން ނުފޯރާ ހިސާބަށް މުޖްތަމަޢު ގެންގޮސްދޭ ބަޔަކީ ޤައުމުގެ ލިޔުންތެރިން. ޤައުމުގެ އާންމު ވިސްނުމުން ވިސްނަން ނޭނގިފާ ހުންނަ ކަންކަން ވިސްނަން ދަސްކޮށްދެނީ ވެސް ހަމަ ލިޔުންތެރިން. ޤައުމުގެ އަމިއްލަ ވަންތަކަމާ އިސްތިޤްލާލު ނަގަހައްޓާ ދަމަހައްޓާދީ، ޒަމާނުގެ އޮޔާ ވައިގާ ރަނގަޅު މިސްރާބަކަށް ހިފަހައްޓާދޭ އާރުކާޓީންނަކީ ވެސް ޤައުމުގެ ލިޔުންތެރިން. ލިޔުންތެރިންނަކީ ޤައުމުގެ ތާރީޚު ލިޔާ މީހުން. މާޒީގެ ފަރުދާތައް ލިޔުމުގެ ޒަރީޢާއިން މި ޒަމާނަށް ކަޝްފުކޮށްދޭ މީހުން. ހަގީގަތަށް ދަންނަވާނަމަ، ލިޔުންތެރިންނަކީ ޤައުމުގެ މޫނުބަލާ ލޯގަނޑު. އެހެންކަމުން، ޤައުމުގެ މާޒީގެ ތަޖުރިބާތައް އަދުގެ ޙާލަތުގެ ނިސްބަތުގަ މިންކޮށް، ކުރިމަގު ބައްޓަންކުރުމުގަ ލިޔުންތެރިންނަކީ އިސް ދައުރެއް އަދާކުރަން ޖެހޭ ބައެއް. އާދެ، މުޖްތަމަޢަށް އަންނާން ހުރި ގޮންޖެހުންތަކާ، ޤައުމުގެ ތަރައްގީގެ ދުވެލީގެ ރަނގަޅު މިސްރާބުތަކާ، ބަވަނަވަންތަ ދުނިޔޭގެ ބައިވެރިއެއްގެ ގޮތުން ޤައުމު ކުރިއަރާ ދިޔުމުގަ ސިކުނޑިތަކުން އެކަށޭނަ ޖާގަ ހަދާދޭ އެންމެ މުހިއްމު ބައިވެރިންނަކީ ލިޔުންތެރިން. ލިޔުންތެރިންނަކީ މުޖްތަމަޢު އެކަތިގަނޑަކަށް ހަދާދީ ބަދަހިކޮށްދޭ ވާފަ. އެހެންކަމުން ޤައުމީ ޙަޔާތުގަ ލިޔުންތެރިންގެ ދައުރު ރަނގަޅަށް ދަނެގެން، ދިވެހި ބަހާ ޤައުމިއްޔަތުގެ ރޮނގުގަ އަދި ޢިލްމީ ރޮނގުންނާ، ފަންނީ ގޮތުންނާ، ސުލޫކީ ގޮތުން އަޅުގަނޑުމެން ކުރިއަރާ ދިއުމަކީ އަޅުގަނޑުމެން އެންމެން އެދޭ އެދުން. ލިޔުންތެރިންގެ ޤަލަމުން ކުރަހާލެވޭ ތަސްވީރަކީ، ނުވަތަ ލިޔެ ހާމަކޮށް އާންމުކޮށްލާ ލިޔުމަކީ، ބަހުގެ ކުށުންނާ އަދަބީ ކުށުން ސަލާމަތްވެގެންވާ، ބަހުގެ އަދަބިއްޔާތަށް ހިމުންކޮށްފެތޭ ލިޔުންތަކެއްކަމަށް ވެގެން ދިޔުމަކީ، ދިވެހި ބަސް މިހާރު އޮތް ޙާލަތުން އަރައިގަތުމަށް ލިޔުންތެރިންނަށްވެސް ކުރެވިދާނެ ވަރަށް މުހިއްމު ކަމެއްކަން ކަށަވަރު. އަދިވެސް އެއްފަހަރު ދިވެހިރާއްޖޭގެ އެންމެހާ ލިޔުންތެރިންނަށް ދިވެހިރާއްޖޭގެ 130 ވަނަ ލިޔުންތެރިންގެ ދުވަހުގެ ތަހުނިޔާ ޝާއިރުންގެ ވާދީގެ ނަމުގަ އަދި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ އަރިސްކުރުމުގެ އުފާ ލިބިގަންނަން. އަޅުގަނޑު އެދެނީ ދިވެހިރާއްޖޭގެ ލިޔުންތެރިންނަށް އަދަށްވުރެ ފަހި ފަހިކަމާ ފާގަތިކަން، ލިޔުންތެރިކަމަށް ރޯޝަނީ އާ މުސްތަގްބަލެއް. والسلام عليكم ورحمة الله وبركاته.